މީ ހަމައެކަނި ޢަބަސަ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. އެކަލޭގެފާނު އެބަހީ މުޙައްމަދުގެފާނު ހިތްޕުޅާ ނުވުމުގެ ގޮތް މޫނުފުޅުން ދައްކަވާ އަނެއް ފަރާތަށް އެނބުރިވަޑާގަތޭ. ލޯފަން މީހާ އެކަލޭގެފާނުގެ އަރިހަށް އައުމުންނޭ. އަދި އޭނާ ކުށްތަކުން ސާފުވެ ޠާހިރުވެދާނެކަން، ނުވަތަ އޭނާ ހަނދުމަކޮށް، ދެން އެ ހަނދުމަ ކުޅައުން އޭނާޔަށް މަންފާ ކޮށްފާނެކަން ކަލޭގެފާނަށް އަންގާދެނީ ކޮން އެއްޗެއްތޯއޭ؟ އެމީހާ އަމިއްލަޔަށް ފުދިގެންވާ ކަމަށް ދެކޭ މީހާ ދަންނާށޭ. ފަހެ ކަލޭގެފާނު އެމީހަކާ ކުރިމަތިލައްވަމުވެ. އެމީހަކު ކާފިރުކަމުން ޠާހިރު ނުވުމަކުން ކަލޭގެފާނުގެ މައްޗަކަށް ކުށެއް ނެތޭ. އަދި ބިރުވެތިވާ ޙާލު ކަލޭގެފާނުގެ އަރިހަށް ހިނގަމުން އައި މީހާ ދަންނާށޭ. ފަހެ އެމީހާޔާ ކަލޭގެފާނު އަޅާ ނުލައްވާ މަޝްޣޫލުވެ ވަޑާގަންނަވަމުވެ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އެ އާޔަތްތަކަކީ ހަނދުމަކޮށްދިނުމެކޭ. ފަހެ ބޭނުން މީހަކު އެ ޤުރުއާން ހަނދުމަކުރާ ހުށިކަމެއް. އެ ޤުރުއާން ވަނީ މާތް ކުރައްވާފާވާ ފަތްފުށްތަކެއްގައޭ. މަތިވެރި ޠާހިރު ކުރައްވާފާވާ ފަތްފުށްތަކެއްގައޭ. ދަތުރު ކުރައްވާ މަލާއިކަތުންގެ އަތްޕުޅުތަކުގައޭ. މާތްވެގެންވާ ހެޔޮލަފާ މަލާއިކަތުންނޭ. އިންސާނާޔަށް ލަޢުނަތް ލެއްވީ އޭނާގެ ހުރި ކާފިރުކަމުގެ ބޮޑުކަމާއޭ. އެކަލާނގެ އެ އިންސާނާ ހެއްދެވީ ކޮން އެއްޗަކުން ހެއްޔޭ؟ އެކަލާނގެ އެ އިންސާނާ ހެއްދެވީ މަނިތިއްކަކުންނޭ. ދެން އެކަލާނގެ އެ އިންސާނާގެ ހުރިހާ ކަމެއް މިންވަރު ކުރެއްވިއޭ. ދެން އެކަލާނގެ އޭނާޔަށް މަގު ފަސޭހަ ކޮށްދެއްވިއޭ. ދެން އެކަލާނގެ އޭނާ މަރުގެންނެވިއޭ. އަދި އޭނާ ކަށްވަޅުގާ ލެއްވިއޭ. ދެން އެކަލާނގެ އިރާދަ ކުރައްވާ ހިނދު އެ އިންސާނާ އަލުން ދިރުމަކަށް ފޮނުއްވާނެތެ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އެ އިންސާނާ އަދިވެސް އެކަލާނގެ އޭނާޔަށް އަމުރު ކުރެއްވި ކަންތަކެއް ނުކުރެތެ. ފަހެ އެ އިންސާނާ އޭނާގެ ކާތަކެއްޗެއް ބަލާފާ ހުށިކަމެއް. ބޯކޮށް އޮހިގެން އަންނަ ގޮތުގާ ތިމަން ރަސްކަލާނގެ ފެން އޮއްސެވީމެ. ދެން ތިމަން ރަސްކަލާނގެ ގަސް ހެދުމަށް ފަސޭހަވާނެ ގޮތުން ބިންގަނޑު ފެޅުއްވީމެ. ދެން ތިމަން ރަސްކަލާނގެ އެ ބިމުގާ ގޮވާން ގަސްތައް ފެޅުއްވީމެ. އަދި މޭބިސް ކަދުރާއި ފަތްޕިލާވެއްޔެ. އަދި ޒައިތޫނި ގަހާއި ކަދުރު ރުކެއް. އަދި ގަސްތައް ގިނަ ބަގީޗާތަކެއް. މޭވާގެ ބާވަތްތަކާއި ހުއިތަކެއް. އެއީ ތިޔަބައިމީހުންނަށާއި ތިޔަބައިމީހުންގެ ނަޢަމް ސޫފިތަކަށް ދިރިއުޅުމުގެ ވަގުތީ އުފަލެއްގެ ގޮތުގައި. ފަހެ ގަދަފަދަ އަޑު އަތުވެއްޖެ ހިނދެއް. އެއީ މީހާ އޭނާގެ އަޚާގެ ކިބައިންނާއި، އޭނާގެ މަންމަޔާއި ބައްޕަގެ ކިބައިންނާއި، އޭނާގެ އަނބިމީހާއާއި ދަރިންގެ ކިބައިން ފިލަން ދާ ދުވަހެއް. އެއުރެންކުރެ ކޮންމެ މީހަކަށް އެމީހަކު އަވަދި ނެތި ކުރާނެ ކަމެއް އެ ދުވަހުން ވޭ. އެ ދުވަހުން އަލިވެ، ހިނި އައިސް އުފާވެފާވާ މޫނުތަކެއް ވާނެ. އަދި އެ ދުވަހުން އެ މޫނުތަކެއްގެ މައްޗަށް ހިރަފުސް އަރާފާވާ މޫނުތަކެއްވެސް ވާނެ. އެ މޫނުތަކަށް ކަޅު އަނދިރިކަމެއް ވެރިވާނެތެ. އެއުރެންނީ ހަމަ ނުލަފާވެގެންވާ ކާފިރުންނޭ.